캠핑의 꽃, 불멍. 타오르는 장작 앞에서 즐기는 캠핑은 정말 특별하죠. 오늘은 캠핑의 질을 한층 높여줄 조선 땔감 참나무 장작을 소개해 드릴게요. 국내산 참나무만을 엄선하여 100% 자체 생산 시스템으로 만든 조선 땔감은요, 10% 이하의 낮은 함수율 덕분에 단 30초 만에 빠르게 불이 붙어요. 100도 이상 고온 살균 건조 과정을 거쳐 곰팡이나 해충 걱정 없이 깨끗하게 사용할 수 있고요. 3중 방수 포장으로 습기까지 완벽하게 차단해 언제나 최상의 품질을 자랑한답니다. 캠핑, 불멍은 물론 화목난로, 화로대까지 다양한 용도로 활용 가능하고 10kg부터 20kg까지 필요한 만큼 선택할 수 있으니 정말 편리하겠죠. 실제로 사용해 보신 분들도 불이 정말 잘 붙고 화력도 오래 간다, 냄새 안 나고 깔끔해서 좋다, 안전하고 깨끗해서 만족스럽다고 칭찬이 자자하답니다. 캠핑 갈 때마다 장작 고민이셨던 분들, 조선 땔감을 만나보세요. 불이 정말 잘 붙고 화력도 오래 간다, 냄새도 안 나고 깔끔해서 좋았다 는 후기처럼 밤새도록 따뜻하고 기분 좋은 캠핑을 즐기실 수 있을 거예요. 30초 만에 불이 활활 타오르는데 속이 다 시원했다. 냄새 없고 재도 많이 날리지 않아 주변 캠퍼들에게도 추천했다 는 말씀처럼 제대로 된 불멍을 경험하고 싶다면 조선 땔감이 정답입니다.